ఓం సహస్రాయ నమః ఓం రాజవేంద్రాయ నమః ఓం శివవే నమః ఓం రాజేంద్రాయ నమః ఓం రఘురాయ నమః ఓం ధనాధికాయ నమః ఓం దైత్రాయ నమః ఓం విద్యామిత్రాయ నమః ఓం ధైర్యాయ నమః ఓం విద్యామిత్రాయ నమః ఓం ధాత్రే నమః సరంజాయ నమః వాయుపుత్రాయ నమః వాయుంగే నమః సత్యాయ నమః సత్యోత్తమాయ నమః సత్యోత్తరాయ నమః సర్వాయ నమః సదానందాయ నమః ప్రేయాయ నమః పరమాత్మనే నమః యోగాయ నమః యోగభూతాయ నమః భగవద్గీతాయ నమః సత్యోత్తరాయ నమః అరవతంత్రాయ నమః సదానందాయ నమః వేదాంతాయ నమః వేదాంతమే నమః సర్వోపకారాయ నమః గుణేయ నమః గురుగే నమః గురుమహాయ నమః గురుమహాయ నమః గురుజ్ఞే నమః సుందరాయ నమః గురువిచార నమః దండే నమః దండనాయ నమః సుందరాయ నమః వేణుదేవాయ నమః సముద్రదేవాయ నమః సర్వదేవాయ నమః గురువాణ్యే నమః మాయావిచార నమః మహాదేవాయ నమః మహావిచార నమః సర్వవిచార నమః హరే నమః సర్వదేవాయ నమః సౌందర్యాయ నమః బ్రహ్మణ్యే నమః మునిషాయ నమః మహాయోగిన్యే నమః మహాభారతాయ నమః శ్రీరత్నాయ నమః సర్వభూతాయ నమః ఉత్తరాయ నమః ఆదిభూతాయ నమః సనాతనాయ నమః సర్వభూతాయ నమః శూన్యోద్యాయ నమః దయావరాయ నమః పురాణభూతాయ నమః సర్వదేవాయ నమః గురువాణ్యే నమః పూర్వజ్ఞాయ నమః శివాయ నమః అనంతభంగాయ నమః గురోరుద్రాయ నమః మాయాయ నమః నరుడాయ నమః మహాదేవాయ నమః శ్రీరామప్రియాయ నమః దేవజ్ఞే నమః శివాయ నమః కపిలాయ నమః అరంజోగే నమః శ్యామంగళాయ నమః సుందరాయ నమః శివాయ నమః వీరాజ్ఞే నమః గణోధరాయ నమః సత్యజ్ఞాయ నమః యుక్తే రామపుత్ర విశ్వానాంగాయ